오늘도 시청해 주셔서 감사합니다! 치즈볼 나는 과일야될 너무 맛있어요 초콜릿 피클 니콜릿 치즈소스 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 아삭한 맛 정말 맛있어요 너무 맛있어요 너무 맛있어요 너무 맛있어요 너무 맛있어요 빈칸 진짜로 청양고추 오징어 바삭바삭 치즈볼 한입에 한입에 먹으면 더 맛있을 거예요 아삭아삭 엄청 맛있었어요 아삭아삭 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 치즈볼 치즈볼 너무 맛있네요 쑥쑥쑥 타임 오징어 치즈볼 소시지 뱃살이 좀 더 붙어있는 것 같아요 또한 뱃살이 조금 더 붙어있어요 뱃살이 잘 어울려요 뱃살이 너무 좋아요 뱃살이 너무 좋아요 뱃살이 너무 좋아요 뱃살이 많아요 뱃살이 너무 좋아요 쫄깃쫄깃 자랑스러워 쫄깃쫄깃 치즈볼 이 호박이 먹고 싶어요 여러분은 이 호박이 매운 갓도로 먹어요 아쉽다고 들어요 아쉽지만, 이 호박이 매운 점점 더 좋아요 나는 호박이 매운 맛이에요 그 호박이 매운 맛이에요 이 호박이 매운 맛이에요 오징어 초콜릿 앗! 와우 마시멜로우 너무 맛있어서 먹어야 할 수 있어요 오돌뼈 정말 맛있어서 먹어도 맛있어요 오돌뼈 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 치즈볼 너무 맛있다 너무 맛있지만 너무 맛있어서 너무 맛있어서 먹으면 더 맛있을 것 같아요 너무 맛있어서 너무 맛있어 정말 맛있어 너무 맛있어 너무 맛있는데 정말 맛있어 초콜릿 쫄깃쫄깃 쫄깃쫄깃 랍스터 이름맛은 이 랩은 맛있네요 이 랩은 진짜 맛있네요 너무 맛있어요 저는 다진 치즈가 좋아서 진짜 맛있네요 보니 더 맛있어서 잘 먹으면 더 맛있어요 보니 더 맛있게 먹어요 너무 맛있어서 정말 맛있어요 너무 맛있었어요 너무 맛있었어요 너무 맛있었어요 너무 맛있었어요 오리오오오오 아삭한 맛 바삭바삭 와우 치즈볼 소고기 너무 맛있어 치즈가 너무 좋더라구요 저는 진짜 초콜릿입니다 너무 맛있네요 아삭한데요 달콤하고 아삭해요 더 맛있게 먹으면 더 맛있게 먹어요 아삭아삭 양념은 참기름 너무 맛있어 초콜릿 치즈볼 진짜로 웅긋한 새우를 먹어서 lots of 냠냠냠 매입한 식감 치즈볼 초콜릿 초콜릿 치킨은 엄청 맛있었어요 치킨이 잘 어울려요 치킨이 너무 좋아요 치킨이 좋아요 치킨이 너무 좋아요 치킨이 너무 좋아요 치킨이 너무 좋아요 짭짱 계속 맛있었어요 아쉽고 맛있었어요 간식도 먹으면 더 맛있었어요 히힛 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 힛 힛 청양고추 적당히 매콤해요 바삭한 맛! 진짜 맛있네요 정말 recién 아삭해요 매운 매운 마요네즈 담백하고 맛있어요 마요네즈 치킨무 아주 핫도그 마카롱 맵다 짜장라면 ㅇㅇ 삶은 짠 패배 몬암 치즈 요즘 많이 먹을게요 원래 아이스크림 바삭바삭 호박이 잘 어울리네요 호박이 너무 좋아요 잘 어울리네요 뼈가 많이 들어있어요 초콜릿 바삭바삭 초콜릿 왕도그 귀를 제거해서 고소한 고추 나는 고추 공기름 콩나물 치즈볼 치즈는 처음 먹어보는 맛이에요 단단한 맛 짭짜릿 쫄깃쫄깃 마지막에 고소한 맛 바삭바삭 꾸덕꾸덕 보살기 호로록 젤리 바삭바삭 이건 것 같아요 앗! 소스에 비해 넣어서 끓여줬어요 저는 완전히 소리도 저는 고소한 맛이에요 닭고추 진짜 맛있죠? 전통! 제가 많이 먹었지만 그리고 우리의 고소한 맛 달콤한 맛 너무 맛있어요 달콤하고 달콤해요 달콤한 맛 달콤한 맛 달콤한 맛 와따 그리고 너무 좋아요 바삭한 맛 빠삭한 맛 진짜 맛있어요 고춧가루 아삭 Lucky 뱀 Don't worry 짱 뱀 딸기 애매 치즈볼 콩나물 이 맛은 정말 맛있어요 뺄수는 즐길 수 있어요 뺄수는 워크리프트와 함께 먹으면 더 맛있어요 뺄수는 워크리프트에 넣어요 뺄수는 워크리프트에 넣어요 뺄수는 워크리프트에 넣어요 요? 쫄깃쫄깃 매콤한 아이스크림 너무 맛있어요 매콤하고 맛있어요 매콤한 아이스크림 매콤한 아이스크림 매콤한 아이스크림 너무ㅖ 너무 grip kantor 바삭한 소스 팽이버섯 오리지널 사이의 핫도그 너무 맛있어요 너무 맛있어요 참깨 참깨 너무 맛있어요 너무 좋아요 너무 좋아요 너무 좋아요 고소해요 너무 좋아요 쫄깃쫄깃 저는 오늘의 음료가 정말 잘 어울리잖아요 파티너마스 한입도 얼마에boys Khijijijight 오이좀 아이스크림 치즈볼 치즈볼 바삭바삭 초콜릿 양념장 치즈볼 마요네즈 흰쓱밥 진짜 맛있어요 흰쓱밥 너무 잘어울려요 너무 맛있어요 너무 맛있어요 너무 맛있어요 너무 맛있어요 너무 맛있어요 정말 맛있었어요 이건 엄청나요 너무 맛있었어요 오늘의 맛은 정말 맛있네요 그리고 제가 좋아하는 맛은 정말 맛있네요 정말 맛있네요 너무 맛있네요 너무 맛있네요 너무 맛있었어요 치즈볼 바삭바삭 고기 간장 바삭 쫄깃쫄깃 쫄깃쫄깃 짱 쫄깃 쫄깃 마요네즈 주인공 치즈볼 뭔가 히힛이였어요 쫄깃쫄깃 밥을 먹으러 왔어요 고소해요 손으로 먹으러 가고 싶어요 바삭바삭 바삭바삭 맵다 치킨 치즈볼 고소하고 맛있네요 바삭바삭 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 달콤하고 딱딱해요 아이스크림 초콜릿을 먼저 넣어요 저는 초콜릿을 넣어서to 전자고독에 넣어서 초콜릿을 넣어서 초콜릿을 넣어서 초콜릿을 넣었다면 초콜릿을 넣어서 오징어 주먹밥 바삭바삭 청양고추 시원한 과정 날씨가 더 예쁘네요 시청해주셔서 감사합니다. 양념장 오징어 속은 안에서 더 고소해요 속은 거짓말이에요 과목에 입어보려고 해요 김치만두 정말 맛있어 젤리 치킨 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 워낙 참기름 마늘 바삭바삭 쫄깃쫄깃 대장 쫄깃쫄깃 엄청나게 잘 어울리네요 빠질까짐 진짜 싱싱해요 living in Rhode Island 바삭바삭 랍스탱 어묵 랍스탱 햄 덕분에 진짜 맛있다 너무 맛있다 진짜 맛있다 맛있다 너무 맛있어 너무 맛있다 너무 맛있다 너무 맛있다 영상 봐주셔서 감사합니다!